น้ำพึ่งเรือเสือพึ่งป่า นี่คือคำสุภาษิตคำพังเพยพี่น้อง อ่ะ มาเบิ่งนาหยอด หลังจากที่พ่อใหญ่การหยอดไปแล้วได้ หยอดแล้วปุ๊บ มื้อนี้ฝนตกมาทันทีเลย แล้วพอดีนั่นแน่ เข้าหยอดแล้วพอดี ทั้งเบิดขึ้นไปถึงเทิงพุ้นน่ะ นาหยอดเบิด ขึ้นไปถึงเทิงพุ้น หลังจักมื้อฮะ ประมาณ 10 มื้อบ่ ประมาณ 10 มื้อ มื้อนี้ ปรากฏว่าเข้าเริ่มเป็นแถว เป็นแถวแล้วพี่น้อง นี่ เอามาให้เบิ่ง วิถีชีวิตเกษตรกรชาวนา หาสรรหามา เฮ็ดให้ยากเจ้าของ เฮ็ดนาหว่านสบายสบาย บ่เฮ็ด ธรรมดานี่ไถ แล้วก็มาหว่าน หว่านแล้วก็มาปั่นก็แล้วแล้ว แต่อันนี้ไถ ไถแล้วก็มาปั่น ปั่นแล้วก็มาหยอด แน่ สามขั้นตอน แต่ว่าเพิ่นว่า จักมันจะเป็นจั่งใดล่ะ ทดลองเบิ่งพี่น้อง กำลังลองเบิ่งอยู่ว่า ระหว่างเพิ่นว่านาหยอดมันดี นาหยอดมันดี มันได้เข้าแบบนาดำนี่เพิ่นว่า มันได้เข้าหลายแบบนาดำ แต่ที่จริงมา พ่อใหญ่การว่า การเฮ็ดนานี่ บ่ว่าจะเฮ็ดนาหว่าน บ่ว่าจะเฮ็ดนาหยอด บ่ว่าจะเฮ็ดนาดำ บ่ว่าจะจ้างคนหว่าน จ้างคนดำ หรือว่าเฮ็ดนาก่อน เฮ็ดนาลุ่น เฮ็ดนาหลัง หว่านก่อนหว่านหล้า มันก็ขึ้นอยู่กับปัจจัยที่ว่าการดูแล การใส่ใจเนาะพี่น้องเนาะ พ่อใหญ่การว่า ถ้าเฮาดูแล เฮาใส่ใจดี มันก็ได้เข้าเบิดสู่นานั่นล่ะ เฮ็ดนาหยอดแบบนี้ งามๆ แบบนี้ หญ้าเต็มหนึ่ง หรือว่าเฮาบ่ได้ใส่ปุ๋ย อันนี้ก็บ่งามเด้ บ่ได้เข้าหลายเด้ นาดำคือกันพี่น้อง จั่งใดก็ได้เข้า บ่ใส่ปุ๋ย บ่ใส่หยังก็บ่ได้เข้าคือกันเด้ เพราะฉะนั้นมันอยู่ที่การใส่ใจเนาะ อยู่ที่การใส่ใจ การทำนา ดูแล ใส่ใจมันดีๆ มันก็ได้เข้าเบิดนั่นล่ะ ได้น้อยได้หลายก็ว่ากันไป มันก็ไล่เลี่ยกันไปหั่นละเนาะครับเนาะ ก็ไล่เลี่ยกันไป แต่ว่าโบราณโบราณมาก็เฮ็ดนาดำนี่มันใช้เวลาหลาย ใช้เวลาโดน แล้วมันเมื่อย เฮ็ดนาสำบายมากที่สุดก็คือนาหว่าน หว่านแล้วก็แล้ว เฮ็ดนามื้อเดียวก็แล้ว นั่นนะ แต่นาหยอดนี่พ่อใหญ่การมาหยอดสามสี่มื้อนะ เกือบอาทิตย์คือกันเด้พี่น้องนี่ นาหยอดนี่ แต่ว่ามันก็ไคอยู่ ใส่เครื่องหยอดแบบหยอดผู้เดียว กิ้งชุกๆๆๆ ไป มันก็ง่ายอยู่ ยามเป็นแถวมา มันก็หายเมื่อยหายเหนื่อยเด้ นี่ เห็นต้นข้าวงามเป็นแถว เป็นแถว เหลือแต่ทางพุ้นกำลังเกิดเด้เนี่ย ที่มันดำๆ มาเนี่ย น้ำมันหงอยู่หั่น น้ำมันบ่ เพิ่งจะบกนี่ แต่ว่ามันกำลังเกิดเด้พี่น้อง เข้ามันบ่ตายง่ายๆ เด้ กำลังเกิดเป็นแถวอยู่น่ะ กำลังเกิดนะครับเนาะ แต่มันเกิดล้าจักหน่อย เกิดช้าจักหน่อย พ่อใหญ่การมีแฟ้มภาพแฟ้มข่าว คนอำนาจบ้านพ่อใหญ่การนี่แหละ ระหว่างไทบ้านชุมชนกับคณะกรรมการหมู่บ้านคือกัน เป็นคนบ้านเดียวกันนี่แหละ เป็นไทบ้านคือกันนั่นแหละ ตั้งกรรมการมารักษาป่าชุมชนพี่น้อง ถามว่ามันดีบ่ มันก็ดีเด้ เฮารักษาป่าชุมชนเนาะ เพื่อป้องกันบ่ให้ไผไปลักตัดต้นไม้ แล้วอนุรักษ์ไว้ให้กับลูกกับหลาน สืบลูกสืบหลานกันต่อไป แต่ว่ามันมีปัญหา มีประเด็นดราม่าขึ้นมาก็คือ ป่าอนุรักษ์ชุมชนนี่ ไปตั้งคณะกรรมการ ไปตั้งกฎมา ผู้นำชุมชนแน่ เจ้าหน้าที่ร่วมกับเจ้าหน้าที่อนุรักษ์แน่ จังซี่ เจ้าหน้าที่อุทยานแน่ จังซี่ มันเป็นป่าชุมชน ป่าอนุรักษ์ชุมชนเนาะครับเนาะ ที่ไทบ้านเขารักษาไว้ให้สืบลูกสืบหลาน ต้นไม้ใหญ่ๆ ต้นไม้อีหยังก็ได้ห้ามตัด ไปบวช ต้นไม้ใหญ่ๆ ก็ไปบวชไว้ ป้องกันคนไปลักตัดจังซี่ แล้วมันมีประเด็นออกมาก็คือ ไอ้ซุปีนี่ก็คือห้ามไปตัดต้นไม้ ห้ามเข้าป่า ห้ามไปเผาป่า แค่นั้นเด้อ ปีนี้เพิ่มข้อกำหนดออกมา เพิ่มกฎเกณฑ์ออกมาว่าห้ามไทบ้าน ห้ามชาวบ้านนี่ล่ะ เข้าไปหาของป่า บ่ว่าจะเป็นไข่มดแดง บ่ว่าจะเป็นเห็ด บ่ว่าจะเป็นผักหวาน บ่ว่าจะเป็นดอกกระเจียว ห้ามเบิด บ่ให้เข้าไป บ่ให้เข้าไปหาเลย ห้ามไปเอา ห้ามเข้าไปเด็ดขาด เอ๊ะ มันก็แปลกๆ อยู่เนาะ เพราะซุปีบ่เคยห้าม เพิ่งจะมาออกกฎระเบียบปีนี้ ห้ามบัดนี้ ห้ามไปหาเห็ด ห้ามไปหาดอกกระเจียว ห้ามไปหาไข่มดแดง ที่จริงมามันเป็นธรรมชาติเนาะครับเนาะ มันเป็นธรรมชาติของมัน ดอกกระเจียวมันก็ออกหน้าฝนซุปี เห็ดมันก็ออกหน้าฝนซุปี ก็ให้เขาไปหาเป็นหยังล่ะ เป็นเพราะอีหยัง เอา ก็บ่เข้าใจคือกันพี่น้องเนาะครับเนาะ อันนี้ก็เป็นเพิ่นตั้งกฎชุมชนมา มีปัญหาขึ้นมาก็คือว่า พอช่วงแล้งนี่ ไฟไหม้บัดนี้ ไฟไหม้ป่าชุมชน ไฟไหม้ป่าอนุรักษ์ ไฟไหม้ป่า ไฟไหม้ขึ้นมา พอไฟไหม้ขึ้นมา ผู้ใหญ่บ้าน ผู้นำชุมชนประกาศหอกระจายข่าวเลย บอกว่าให้ไทบ้านซอยกัน เกณฑ์คนไปซอยกัน ไปซอยกันดับไฟอะ ไปซอยกันดับไฟ ซุปีมานี่เพิ่นไปกันลึมๆ เนาะ ไทบ้าน ประสานงานไปทางเทศบาลแล้ว รถน้ำบ่ทันมา แต่ว่ามันก็หลายพื้นที่ ไฟไหม้มันหลาย ไปๆ มาๆ ไทบ้านบ่ไปซอยจักคน ไปอยู่ ไปยืนเบิ่งซื่อๆ อ๋อ นี่ปัญหาของมันพี่น้อง ประเด็นมา ไปเบิ่งแฟ้มภาพแฟ้มข่าวกันซะก่อนนะพี่น้องเนาะ สดๆ ร้อนๆ เลย ไฟไหม้ป่าเห็ด 50 ไร่ แต่บ่ได้เป็นข่าว ชาวบ้านเขาเจ้ายืนเบิ่งซื่อๆ บ่มีไผไปซอยดับ แม้แต่คนเดียว มันเป็นหยังคือเป็นจั่งซั้น มันเป็นเพราะว่าน้ำไม่พึ่งเรือ เสือไม่พึ่งป่า ที่ตรงนี้ 50 ไร่เป็นที่สาธารณะ ปู่ย่าตายายไปเก็บเห็ด หน่อไม้ ไข่มดแดง ดอกกระเจียวมาเลี้ยงลูกเลี้ยงหลานจนว่าใหญ่เลย แต่มาปีนี้เป็นหยังคือตั้งคณะกรรมการขึ้นมาดูแล ห้ามชาวบ้านเข้าไป ห้ามชาวบ้านเข้าไปเก็บหน่อไม้ ไข่มดแดง เก็บเห็ด ดอกกระเจียว ถ้าผู้ใดเข้าไปถืกจับถืกปรับ 2 อาทิตย์ที่ผ่านมาถืกไฟไหม้ครับพี่น้อง ประกาศเสียงตามสายให้คนไปซอยดับ บ่มีผู้ใดไปจักคน ไฟไหม้เกือบหมด ไอ้คนดูแลรักษาป่ากะชาวบ้านธรรมดานี่ละ คณะกรรมการที่ตั้งขึ้นมานี่ละ บ่แม่นทางการดอก ผู้ซอย ผู้ใหญ่บ้าน กำนัน ปรากฏว่าบ่มีคนไปดับไฟซอย ไฟไหม้หมด 50 ไร่ แต่บ่เป็นข่าว ชาวบ้านเขาเจ้าว่าจั่งซี้ หม่องนี้นั่นเคยเก็บเห็ด หน่อไม้ ไข่มดแดง ดอกกระเจียว เลี้ยงลูกเลี้ยงหลานมาจักเท่าใดชั่วคน บัดมาปีนี้ตั้งคณะกรรมการขึ้นมาดูแลเอาไว้ ดูแลก็คือบ่ดูแลแต่ต้นไม้ล่ะ พวกเห็ด หน่อไม้ ไข่มดแดง ดอกกระเจียวนี่มันเป็นแหล่งอาหารเกิดขึ้นเองตามธรรมชาติ เป็นหยังคือบ่ปล่อยให้เขาเจ้าเข้าไปทำมาหากิน มันเป็นฤดูกาลเดียวที่เห็ดมันสิออก คือฤดูฝน นอกนั้นหมู่เจ้ากลับเอามุ้งไปนอนกอดต้นไม้ไว้ติล่ะ ถ้าย้านเขาเจ้าตัดไม้ก็ได้ ตามความเป็นจริงแล้วนะ ต้นไม้ใหญ่ๆ เนี่ยนะครับ ชาวบ้านธรรมดาประชาชนทั่วไปเขาเจ้าบ่มีปัญญาเข้าไปลักลอบตัดดอก บ่มีปัญญาเอารถ 10 ล้อเข้าไปขนออกมาดอก บ่มีปัญญาสิไปตัดไม้ดู่ไม้ยูงดอกครับผม เขาเจ้าเพียงแต่ไปหาอาหารป่า หน่อไม้ ไข่มดแดง เห็ด ดอกกระเจียว แค่นั้นเป็นส่วนมากครับผม ไอ้ที่คนไปเฮ็ดให้ป่าไม้มันหมดในประเทศไทยนี่คือพวกนายทุนครับ คือพวกนายทุน บาดนี้เฮ็ดจั่งใดคือไปห้ามเขาเจ้าไว้แนวนั้น ในเมื่อห้ามเขาเจ้าบ่ให้เข้าไป เขาก็บ่เข้าไปเลยบาดนี้ ไฟไหม้บึ้มๆ ไปประกาศเสียงตามสายให้ชาวบ้านไปซอย เขาเจ้าไปอยู่ เขาเจ้าไปยืนเบิ่ง เขาเจ้าบ่ซอยดับ ว่ารถเทศบาลสิมามันไหม้เกือบหมดแล้วครับ รถเทศบาลเข้าไปในป่าบ่ได้บาดนี้ อ้าว ไหม้ฮอดกระท่อม เขาเจ้าเว้าให้ฟังว่ามันเกือบไหม้ฮอดเจ้าหน้าที่ที่ไปดูแลป่า แต่ว่าแล่นหนีออกมาทัน เขาเจ้ากระซิบมาว่า พ่อใหญ่ทรงยศ มันสิไหม้อีกหลายเทื่ออยู่ ถ้าเฮ็ดแนวนี้ว่าซั่น อ้าว พี่น้องใจเย็นๆ เด้อ น้ำพึ่งเรือเสือพึ่งป่าครับพี่น้อง ถ้าหมู่เจ้าอยากได้ป่าไม้ หมู่เจ้าจะต้องให้ชุมชนซอยกันรักษาป่า ฮอดยามฝนมาอนุโลมให้เขาเจ้าไปหาเห็ด หาหน่อไม้ ไข่มดแดง หาดอกกระเจียว เขาเจ้าบ่ได้ไปตัดไม้ยูง บ่ได้ไปตัดไม้ยาง บ่ได้เอารถ 10 ล้อเข้าไปขนไม้ออกมา เอาไปขายแล้วได้เงินแล้วก็มาแบ่งกัน มันบ่ได้เฮ็ดจั่งซั้น เข้าใจแล้วบ่บาดนี้ ถ้าผู้ใดเบิ่งคลิปนี้แล้ว อย่าลืมกดไลค์กดแชร์ฝากต่อกันไป ชุมชนใดที่เอาป้ายไปติดประกาศว่าถ้าผู้ใดเข้าไปเก็บเห็ด เก็บเงินเท่านั้นเท่านี้ ถ้าคิดใหม่ได้ คิดเด้อครับ ถ้าเซาได้ เซา เดี๋ยวไฟมันอาจสิไหม้ป่าไปทุกปีทุกปีก็ได้ เขาเจ้าว่าจั่งซั้นนะ เอาพี่น้อง ซอยกันรักษาป่าไม้ครับผม บ่ว่าเจ้าหน้าที่ บ่ว่าชาวบ้านธรรมดาประชาชนทั่วไปเด้อ แต่ก็อะลุ่มอล่วยให้กันแหน่ ยามฮอดฤดูฝน เห็ดปวก เห็ดโคนนะครับ เห็ดละโงก หน่อไม้ ไข่มดแดง ดอกกระเจียวมันออก มันเป็นแหล่งอาหารของเขาเจ้ามาตั้งแต่ดึกดำบรรพ์แล้ว เป็นหยังคือจั่งมาห้ามตอนนี้ จั่งมาห้ามตอนนี้ครับพี่น้อง ถ้าสิห้าม ห้ามนายทุนพุ้น ถ้าผู้ใดมักคลิปนี้ อย่าลืมกดไลค์กดแชร์ ฝากต่อกันไป จากพ่อใหญ่ทรงยศ ศรีวัง จังหวัดอำนาจเจริญ สวัสดีครับผม นั่นก็คือพ่อใหญ่เพิ่นพี่น้อง คนจังหวัดอำนาจเจริญนี่ละ บ้านพ่อใหญ่การนี่ละ เพิ่นก็บอกว่ามันก็บ่น่าดอกเนาะ ว่าไอ้ปกติก็ให้ไปอยู่ซุปีซุปีน่ะแน่ เขาสามารถเข้าป่าหาเห็ดได้ หาดอกกระเจียวได้ แต่ว่าพอมาปีนี้นี่ห้าม ออกกฎระเบียบเพิ่มขึ้นมา พื้นที่ 30 ไร่พี่น้อง 20 ถึง 30 ไร่ ปรากฏว่าไฟไหม้ บ่มีไผไปซ่อย นี่แหละ น้ำบ่พึ่งเรือ เสือบ่พึ่งป่าเนาะครับเนาะ ให้เขาหาไปเป็นหยังเนาะครับเนาะ เออ ให้เขาหาเป็นหยังล่ะ เออ มันสิเป็นหยังเนาะครับเนาะ เพราะว่าหยัง เพราะว่ามันที่จริงมาเห็ดมันก็ออกยามหน้าแล้งแม่นบ่ เออ มันก็ออกตอนหน้าแล้ง ยามหน้าแล้งนี่ล่ะ ให้เขาหาเป็นหยังล่ะ เออ ยามคบยามกินเนาะ หาคบหากิน เออ มันก็บ่ได้ออกโดนดอก เต็มที่ก็เดือนปลายๆ ก็เซาล่ะ เออ ได้เดือนปลายๆ ก็เซาล่ะ เออ เห็ดแหน่ ดอกกระเจียวแหน่ ก็ประมาณนี้เนาะครับเนาะ ยามเกิดปัญหามา ไฟไหม้แหน่ หยังแหน่ เกณฑ์ไทบ้านไป เขาก็ไปซ่อยกันลุ่มๆ เท่านั้นตั๋ว แม่นบ่ เออ แต่ว่าอันนี้ก็นานาจิตตังพี่น้อง คณะกรรมการเพิ่นอาจจะคิดไปอีกแนวหนึ่งนะครับเนาะ ตั้งกฎระเบียบขึ้นมา ไปเหยียบต้นไม้น้อยบ่ หรือว่าจั่งใด หรือว่าย้านคนไปเห็นต้นไม้ ต้นมงต้นไม้แล้วเกิดกิเลส ไปลักตัดบ่ หรือว่าจั่งใด อ่ะ ก็ว่ากันไปเด้ อันนี้นี่ เออ ก็บ่แน่เด้เนาะ คนเฮา เออ โอ้ เจอของดี เจอของดี นี่ พี่น้อง บักโม บักโมอยู่ในขี้งัวเนี่ย อยู่ในฝุ่นเนี่ยพี่น้องนี่ บักโม เอาเปลือกบักโมเนี่ย เอาในบักโมมาให้งัวจั่งซี้นี่ งัวกินกะ ยามอยู่คอกงัวกะ เฮาก็เอามาบัดนี้ อุ้ย มันเกิดงามคัก ทั้งหญ้าทั้งข้าว ทั้งหญ้าทั้งข้าว เกิดงามคักพี่น้องเอ้ยนี่ โอ้ งาม แต่ว่าดินมันเริ่มแห้งแล้วเด้เนี่ย ฝนบ่ตกใส่เนาะ เริ่มแห้งเบิดละ นายอดพี่น้อง ถ้าไผสนใจว่าเครื่องหยอดข้าวเป็นจั่งใดกะลองกดไลค์ กดกระเบิ่งในตะกร้าเด้อพี่น้องเด้อ นี่ล่ะ อยู่หน้าโปรไฟล์นี่ อยู่หน้ายูทูบนี่ล่ะ อยู่คลิปนี่ล่ะ ลองกดเบิ่งว่าราคาพอไปได้บ่ แต่ว่าพ่อใหญ่การก็คุ้มอยู่เด้นี่ เฮ็ดนา 12 ไร่ นาหยอด 12 ไร่น่ะ เออ มันก็คุ้มอยู่เด้ ยังบ่พอ ยามข้าวมาบ่เกิด ข้าวหว่านนั่น มันบ่เกิดมา เฮาก็บ่ต้องไปซ้ำให้มันยากพี่น้อง บ่ต้องไปจ้างรถไถปั่นรอบสองรอบสาม เฮาก็เอาเครื่องซุกไปซุกเลย แฮ่งง่ายบัดนี้ ไปซ้ำข้าวหยอดซ้ำแบบพ่อใหญ่การเฮ็ดนั่น โอ้ สบาย สำบายคักปีนี้นี่ ซ้ำต้นอย่างเดียว นาห้วยก็ซ้ำต้นอย่างเดียว บ่สนใจเลย อ่ะ ฝากไว้เนาะครับเนาะ ถือว่าเป็นดราม่าอีกหนึ่งคลิปพี่น้อง คิดเห็นจั่งใดก็ลองคอมเมนต์มาเว้ากันเบิ่งหั่นล่ะ หาทางออกร่วมกันเนาะครับเนาะ ปีหน้าเพิ่นอาจจะกฎเกณฑ์มันตั้งขึ้นมาได้ มันก็สามารถที่จะยกเลิกได้คือกัน คือกันนั่นล่ะเนาะครับเนาะ กฎระเบียบ คลิปหน้าพ้อกันใหม่ คลิปนี้ด้วยความปรารถนาดีจากพ่อใหญ่การคือเก่า สวัสดีครับ